హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వనితా వంటలు. ఈరోజు మనం చిల్లీ చికెన్ డ్రమ్ స్టిక్స్ ఎలా చేయాలో చూద్దాము. ముందుగా మా ఛానల్ని ఫస్ట్ టైం చూసిన వాళ్ళు ఎవరన్నా ఉంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ముందుగా చికెన్ షాప్ నుంచి లాలీపాప్స్గా కట్ చేయించి తెచ్చుకున్న చికెన్లో ఉప్పు, కారం, 1 టీ స్పూన్ ఉప్పు, 2 టీ స్పూన్ల కారం వేసుకొని అందులో 1 టీ స్పూను అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకొని ధనియాల పౌడరు 1 టీ స్పూన్ వేసుకొని 2 టీ స్పూన్ల కార్న్ఫ్లోర్ వేసుకున్నాను, 2 టీ స్పూన్ల మైదా వేసుకున్నాను, 1 టీ స్పూను రైస్ ఫ్లోర్ వేసుకున్నాను. ఇవన్నీ బాగా కలిసేలాగా ఒకసారి చేతితో బాగా కలిపానన్నమాట. రుద్దుతో కలిపానన్నమాట. అవి పక్కన ఒక 1.5 అవర్ 2 అవర్స్ పెట్టుకున్నాను. తర్వాత డీప్ ఫ్రైకి ఆయిల్ వేడి చేసుకొని అందులో ఒక్కొక్కటిగా వేసుకొని వేపుకున్నాను. ఇలాగా ఒక్కొక్కటిగా టర్న్ చేసుకుంటూ మెల్లిమెల్లిగా మీడియం ఫ్లేమ్లో పెట్టుకొని వేపుకున్నాను, మాడకుండా అన్నీ ఒకే కలర్లో రావడానికి. అలాగా వేయించుకున్న డ్రమ్ స్టిక్స్ని సైడ్ ప్లేట్లోకి తీసుకున్నాను. తర్వాత ఒక నాన్ స్టిక్ ప్యాన్ పెట్టుకొని అందులో కొంచెం ఆయిల్ యాడ్ చేసుకున్నాను. 1-1.5 టీ స్పూన్ ఆయిల్ వేసుకొని అందులో సన్నగా కట్ చేసుకున్న వెల్లుల్లిపాయని ఒక 4 రెబ్బల్ని వేసుకున్నాను. తర్వాత పచ్చిమిర్చి సన్నగా కట్ చేసి వేసుకున్నాను చిన్నగా. తర్వాత స్ప్రింగ్ ఆనియన్స్ స్లైసెస్ లాగా వేసుకున్నాను. తర్వాత ఒక క్యాప్సికమ్ ఒక క్యూబ్స్ లాగా కట్ చేసి వేసుకున్నాను. అలా ఒకసారి అన్నీ కలిసేలాగా తిప్పుకున్నాను. ఒక 5 మినిట్స్ ఫ్రై అయ్యాక అందులో గ్రీన్ చిల్లీ పేస్ట్ 1 స్పూన్ వేసుకున్నాను, 1 టీ స్పూను. రెడ్ చిల్లీ పేస్ట్ 1 టీ స్పూన్ వేసుకున్నాను. టమాటో సాస్ 2 టీ స్పూన్స్ వేసుకున్నాను. సోయా సాస్ 1 స్పూన్స్ వేసుకోవచ్చు, 1 టీ స్పూన్ వేసుకున్నాను. తర్వాత కొద్దిగా సాల్ట్ వేసుకున్నాను. ఆ సాసెస్ అన్నీ బాగా వేగేదాకా ఒకసారి కలుపుకొని తర్వాత కార్న్ఫ్లోర్ వాటర్ని పోసుకున్నాను. తర్వాత కార్న్ఫ్లోర్ వాటర్ చిక్కబడ్డాక ముందుగా మనం వేయించి ఉంచుకున్న డ్రమ్ స్టిక్స్ని వేసుకున్నాను. వాటిని ఒకసారి కలుపుతూ ఆ మిశ్రమం అంతా వాటికి పట్టేలాగా కలుపుకుంటున్నాను. కొద్దిగా ఇది చికెన్ మంచూరియా స్టైల్లో ఉంటుంది. అదంతా దగ్గర పడేంత వరకు, కార్న్ఫ్లోర్ వాటర్ అంతా దగ్గర పడే వరకు వేయించుకోవాలి. మధ్య మధ్యలో తిప్పుతూ ఉండాలి మాడకుండా. తర్వాత ఒక ప్లేట్లో ఆనియన్స్ నిమ్మకాయతో గార్నిష్ చేసుకున్నాను. అంతే, ఎంతో టేస్టీగా ఉండే చికెన్ చిల్లీ డ్రమ్ స్టిక్స్ రెడీ. చాలా టేస్టీగా ఉన్నాయి, మీరు ట్రై చేయండి.